มาสัมพุทธเจ้า ก็ได้ใจ๊โอกาสนี้ ในก๋านเผยแผ่หลักธรรม หื้อสิงคาลกบุตร โดยอาศัยพระมหากรุณาธิคุณอย่างหาตี้เปรียบบ่ได้ ผายโผดด้วยก๋านแสดงธรรม บอกว่าทิศตังหกต๋ามความเข้าใจ๋แต๊ๆ แล้ว บ่ใจ้ทิศตี้จะต้องสักการะกราบไหว้ลักษณะอย่างนั้น นั่นก็คือก๋านนำเอาน้ำมาชโลมศีรษะ โหดหัวตั๋วเก่า ทำตั๋วหื้อเปียกชุ่ม แล้วก็ไหว้ไปในทิศตังหลาย ตึงทิศเบื้องหน้าเบื้องหลัง ทิศเบื้องซ้ายเบื้องขวา ทิศเบื้องต่ำ และทิศเบื้องบน องค์สมเด็จพระผู้มีพระภาคทรงตรัสแสดงดังนี้ เหมือนกับตี้อาตมาภาพได้กล่าวไว้หื้อศรัทธาญาติโยม ตั้งแต่ตี้ผ่านมา นะ ทิศเบื้องหน้า ปุรัฏฐิมทิศ อันได้แก่มารดาบิดา ตี้กุลบุตรจะต้องบำรุงดูแลผ่อกอยเปิ้นอย่างใด และกุลบุตรเมื่อได้ฮับก๋านดูแลผ่อกอยแล้วจะต้องตอบแตนป้อแม่อย่างใดพ่อง ทิศตี้สอง ทักขิณทิศ คือทิศเบื้องขวา เปิ้นวางไว้นั้นได้แก่ต๋ำแหน่งของครูบาอาจ๋ารย์ โดยอันครูบาอาจ๋ารย์นั้น เมื่อได้สั่งสอนลูกศิษย์ ลูกศิษย์ก็จะต้องดูแลทำนุบำรุงครูบาอาจ๋ารย์ และครูบาอาจ๋ารย์นั้นก็จะต้องได้มอบสิ่งตี้ดีๆ หื้อกับลูกศิษย์ ทิศตี้สามคือปัจฉิมทิศ ทิศเบื้องหลัง หรือทิศตะวันตก อันได้แก่บุตรภริยา โดยสามีหรือภริยานั้นจะต้องได้ดูแลผ่อกอย และทำตอบซึ่งกั๋นและกั๋น ในฐานะตี้เป๋นกู้ผัวตั๋วเมียกั๋น ฐานะตี้อยู่ร่วมกั๋น กิ๋นอยู่ตวยกั๋น ทิศตี้สี่ อุตตรทิศ คือทิศเบื้องซ้าย เปิ้นวางกำว่ามิตรสหาย หรือมิตรแก้วสหายคำไว้ โดยตี้คนตี้เป๋นมิตรแก้วสหายคำ จะต้องปฏิบัติซึ่งกั๋นและกั๋น จะต้องมีก๋านตอบแตนในน้ำใจ๋อันดีงามต่อกั๋นและกั๋น ทิศตี้ห้า เหฐิมทิศ อันได้แก่ทิศเบื้องล่างหรือทิศเบื้องต่ำ ได้แก่คนฮับใจ๊ คนขายแรงงาน หรือลูกน้อง อันนี้ก็เจ้านายจะต้องปฏิบัติต่อลูกน้องอย่างใด และลูกน้องนั้นจะต้องปฏิบัติต่อเจ้านายอย่างใด อันนี้ผ่านมาแล้ว มาวันนี้ก็จะมาอู้เถิงทิศสุดท้าย ตี้เรียกว่าอุปริมทิศ ทิศเบื้องบน ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้วางไว้ บอกหื้อสิงคาลกบุตรได้กราบสักการะและปฏิบัติต่อท่านตังหลายเหล่านั้น อันได้แก่สมณพราหมณ์ หรือพระสงฆ์องค์เจ้า เพราะว่าเป๋นผู้ตี้ทรงด้วยคุณธรรมความดี และเป๋นผู้นำตางจิตวิญญาณ ตางจิตใจ๋ สาธุชนญาติโยมตังหลาย ก๋านตี้เฮาได้สักการะทิศเบื้องบน อันได้แก่สมณพราหมณ์ หรือว่าตุ๊เจ้า เพราะว่าเฮาถือว่าพระสงฆ์เป๋นรัตนะดวงตี้สาม นะ ในบรรดารัตนะตังสามนั้นได้แก่พุทธรัตนะ แปลว่าตี้เปิ้งของเฮาคือพระพุทธเจ้า ธรรมรัตนะ ตี้เปิ้งของเฮาได้แก่พระธรรม และสังฆรัตนะ ได้แก่พระสงฆ์อันเป๋นตี้เปิ้งของเฮา ทีนี้อู้เถิงในเรื่องราวเหล่านี้เนี่ย เฮามาผ่อกั๋นว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ท่านได้เมตต๋าแสดงหื้อเฮาฟังเป๋นข้อๆ ว่าคฤหัสถ์ญาติโยมจาวบ้าน จะต้องทำนุบำรุงดูแลพระสงฆ์องค์เจ้า ในฐานะตี้พระองค์ท่านได้ทรงเมตต๋าบอกไว้ว่าพระสงฆ์นั้นเป๋นบุคคลผู้ตี้จี๊ตางสว่าง คือนำเอาหลักธรรมของพระองค์ท่านมาเผยแผ่ จัดว่าเป๋นทิศเบื้องบนดังต่อไปนี้ ข้อตี้นึ่ง จะเยียะสิ่งใดก็ต๋าม ก็จะต้องกระทำด้วยเมตต๋า อันนี้หมายเถิงฆราวาสญาติโยมเนี่ย จะต้องปฏิบัติต่อพระสงฆ์องค์เจ้าด้วยเมตต๋า เฮาจะทำอะหยังโดยตางก๋ายของเฮา นะ เวลาจะขึ้นตี้ต่ำย่ำตี้สูง เวลาเฮาจะเดินผ่านพระสงฆ์องค์เจ้า เฮามักจะสอนลูกสอนหลาน ตั๋วเฮาก็จะปฏิบัติต๋ามเปิ้น นั่นก็คือก๋านเดินไปก็จะต้องก้มไปตวย นะ แล้วก็เดินเข่าไปพ่อง หื้อความเคารพนับถือเปิ้น กราบไหว้สักการะด้วยเบญจางคประดิษฐ์ ดังนี้เป็นต้น อันกายกรรมนั้น เฮาก็จะมีก๋านกราบก๋านไหว้ มีก๋านประเคนน้ำดื่มน้ำฉัน ของกิ๋นของใจ๊ ในสิ่งตี้เป๋นยามกาลิก ยาวชีวิก สัตตหชีวิกก็แล้วต๋าม อันก็ได้แก่เรื่องของอาหารก๋านกิ๋นต่างๆ รวมถึงเป๋นน้ำผึ้งน้ำอ้อย เป๋นชากาแฟ อย่างอี้เป๋นต้น ก็คืออาหารก๋านกิ๋นตึงขาธนียอาหาร อันได้แก่อาหารคาว และโภชนียอาหาร อันได้แก่อาหารประเภทของหวาน คือผลไม้ต่างๆ อย่างอี้เป๋นต้น ก๋านตี้เฮาได้ดูแลอุปัฏฐากเปิ้นนะ บ่ว่าจะเป๋นก๋านเตรียมน้ำดื่มน้ำฉัน บ่ว่าจะเป๋นก๋านตี้เฮาได้ดูแลผ่อกอยอำนวยความสะดวกหื้อพระสงฆ์องค์เจ้า เฮาก็จะต้องทำด้วยความเมตต๋า คือทำด้วยความนอบน้อม ทำด้วยจิตอันเมตต๋าอนุเคราะห์ต่อท่าน แม้ว่าพระสงฆ์องค์เจ้าจะเจ็บเป๋นเย็นอุ่น เฮาก็พร้อมตี้จะไปดูแลผ่อกอย อุ้มปกยกย้าย ถ้าเฮาทำได้เฮาก็ทำ อันนี้เรียกว่าเป๋นก๋านกระทำสิ่งใดก็ต๋ามจะต้องประกอบด้วยเมตต๋า ดังพระพุทธองค์ได้ตรัสไว้ว่า ผู้ตี้พยาบาลภิกษุไข้ จื้อว่าพยาบาลตถาคต คือใผตี้ดูแลผ่อกอยทำนุบำรุงตุ๊เจ้าพระเณร ถือว่าบุคคลผู้นั้นได้ดูแลผ่อกอยทำนุบำรุงพระพุทธเจ้า ว่าอย่างนั้น ทีนี้ศรัทธาญาติโยมเฮาท่านตังหลาย ก็มาอู้เถิงแม้แต่สมัยตะก่อนเนี่ย เวลาเฮาจะเดินผ่านบรรดาพระสงฆ์องค์เจ้า ขนาดเงาบ่ดายเฮายังบ่ย่ำ อาตมาภาพเนี่ยเกย ต๋อนเป๋นละอ่อนราวๆ อายุสัก 4 ขวบนี่ละ จ๋ำได้ ตั๋วน้อยแต่จ๋ำได้อยู่ ก็ไปตวยปี้สาว ปี้สาวก็จูงแขนจูงมือไป ระหว่างตี้เฮาเดินผ่านตุ๊เจ้านั้น ว่าปี้สาวก็บอกว่าจะไปอยู่ใก้ตุ๊เจ้าเปิ้น เปิ้นผ่านมา ก็หื้อหลบเหีย เพราะว่าเงาเปิ้นมาบ่ย่ำ อาตมาก็กึ๊ดว่าจะใดเฮาเถิงบ่ย่ำเงา ปี้สาวก็บอกว่าแม่บอกไว้ว่ามันจะเป๋นบาป เฮาก็สงสัยแหมว่า เอ๊ะ เงานี่ย่ำไปแล้วเป๋นบาปอย่างใด ก็ไปถามแม่ โยมแม่เปิ้นก็บอกว่าบ่ดี เพราะว่าก๋านตี้เฮาไปย่ำเงาตุ๊เจ้าเปิ้นเป๋นบาป ก็ก๋านตี้ย่ำเงาแล้วเป๋นบาป แล้วมันเป๋นบาปอย่างใด เปิ้นก็อธิบายหื้อฟัง เฮาก็ยังบ่เข้าใจ๋ เปิ้นก็เลยเดือดว่าไปย่อยนัก ว่าอย่างนั้น พอได้ศึกษาหลักธรรมกำสอนของพุทธเจ้า ก็เถิงได้เข้าใจ๋ว่า อ๋อ ก๋านตี้เฮาบ่ได้ย่ำเงาของตุ๊เจ้าเนี่ย มันเป๋นเรื่องของสังฆานุสติ คือระลึกเถิงคุณของพระสงฆ์ คือหื้อความเคารพเปิ้นด้วยกายกรรม คือประกอบด้วยเมตตานั่นน่ะ เฮาจะเป๋นอนุสติเตือนใจ๋ว่าแม้แต่ว่าเงาของเปิ้นเนี่ย ก็เป๋นตี้ตี้ควรเคารพสักการะกราบไหว้เป๋นอย่างดี อย่างอี้เป๋นต้น ข้อตี้สอง ฆราวาสญาติโยมจะต้องปฏิบัติบำรุงต่อพระสงฆ์ก็คือว่า จะอู้สิ่งใดก็ต๋าม ก็ต้องอู้ด้วยความเมตตา มีความเมตตากรุณาปราณีตี้ดีต่อกั๋น เวลาอู้ก็ใจ๊กำอู้ตี้เหมาะสม ถามเปิ้นพระคุณเจ้า หรือบ้านเฮาก็จะฮ้องตุ๊ปี้ ตุ๊ป้อ ตุ๊ลุง ตุ๊อุ๊ย นะ อู้กั๋น ถ้าหากว่าเกยกั๋นหน้อยก็ตุ๊ ฮ้องตุ๊เจ้า แต่บ่ใจ้ไปอู้จ๋ากั๋นด้วยกำอู้กระโชกโฮกฮาก บางครั้งก็อาศัยวิสาสะความคุ้นเคยกั๋น แล้วก็อู้เล่นอู้หัวกั๋นเป๋นลักษณะบ่หื้อความเคารพ อันนี้ก็ถือว่าใจ๊บ่ได้เหมือนกั๋น ถ้าบ่มีภัยก็ยังปอว่านะ ด้วยความคุ้นเคย แต่ก็จะเป๋นวจีกรรมไปตวย แต่ถ้าหากว่ามีบุคคลอื่นนะ ได้เข้ามาหัน ก็จะเป๋นเหตุเป๋นปัจจัยหื้อเกิดความบ่น่าเลื่อมใส บ่น่าศรัทธาได้เหมือนกั๋น ฉะนั้นคนตี้เป๋นฆราวาสญาติโยม ก๋านใจ๊กำอู้กำจ๋าต่อพระสงฆ์องค์เจ้า เฮาก็จะต้องใจ๊ด้วยความเคารพ ด้วยความเมตต๋าตี้มีต่อเปิ้น บางคนบางท่านนั้นผ่อแล้วเนี่ย หันตุ๊เจ้าแล้วก็ตึงบ่ใค่เคารพนับถือเปิ้นนะ ผ่อแล้วมันตุ๊เจ้าก็หามาบวชใหม่นี่นะ ขี้เหล้าหลวงเหียเกิน แล้วก็มาบวช บวชได้บ่เมินนะ ตึงบ่ยกมือไหว้มัน แต่ก่อนกึ๊ดใจ๋ฮอดผ่อ เมาเหล้า ไปก้นไปยุบอยู่หน้าบ้านเฮาหั้น แมงงุนต๋อมปากมันส่งส่งเหียนะ มันเหม็นขี้ห่าเหล้าตึ้งเหีย ปันก้ายมันก็โต หันแล้วตึงไหว้มันเหียนะ โยม อันนั้นมันคืออดีตของเปิ้น อดีตของความเป๋นฆราวาสญาติโยมของเปิ้นมันบ่ดีบ่งาม เป๋นภาพลักษณ์ตี้บ่ดี แต่ว่าในภาพลักษณ์แห่งความเป๋นจาวบ้าน เปิ้นได้ต๋ายจากความเป๋นจาวบ้านแล้วโยม ต๋ายไปด้วยจิตวิญญาณเหล่านั้น แต่เข้ามาบวชในบวรพระพุทธศาสนา มาอยู่ใต้ฮ่มกาสาวพัสตร์ เป๋นภิกษุผู้มีศีล 227 มีวัตรปฏิบัติอันงดงาม มีระเบียบแบบแผนตี้เปิ้นจะต้องปฏิบัติ มีกิจของสงฆ์ตี้จะต้องกระทำ บ่หื้อเกิดความน่าละอาย แต่เป๋นไปเพื่อความศรัทธาเลื่อมใส เมื่อบวชเข้ามาแล้ว ตุ๊เจ้าพระเณรนั้นเปิ้นก็จะต้องมีกิริยาวัตรอันงดงามนะ แสดงออกในลักษณะของศีลธรรมตี้ดี ก็จะนำมาซึ่งความศรัทธาเลื่อมใสได้นะ เพราะฉะนั้นก็ขึ้นอยู่กับต๋นตั๋วของตุ๊เจ้าพระเณรตวยเหมือนกั๋นนะ บางครั้งในก๋านวางตั๋ว บางครั้งนี่เฮาจะต้องวางตั๋วหื้อถูก รวมไปเถิงในเรื่องของศีลธรรม ในเรื่องของวัตรปฏิบัติต่างๆ เปิ้นเถิงได้บอกไว้ บอกว่าถ้าจะผ่อพระหื้อผ่อตี้กิจวัตร ถ้าผ่อตี้คฤหัสถ์ ก็หื้อผ่อกั๋นตี้ความขยันหมั่นเพียร กิจวัตร หรือว่ากิจของสงฆ์นะ จะมีอะหยังพ่อง ก๋านยืน ก๋านเดิน ก๋านเหิน ก๋านหาว ล้วนแล้วแต่เป๋นสิ่งตี้จะนำมาซึ่งความศรัทธาเลื่อมใส แม้แต่เสขียวัตร คือวัตรตี้จะต้องปฏิบัติกั๋นนะ ของพระสงฆ์องค์เจ้าเนี่ย เป๋นสิ่งตี้จะต้องกระทำ ฉะนั้นแล้วศรัทธาญาติโยมก็จะเกิดความเลื่อมใสกั๋นขึ้น ทีนี้อู้เถิงว่าถ้าเวลาเฮาอู้กับพระสงฆ์องค์เจ้านะ เฮาก็ใจ๊กำหื้อถูกต้อง ยกย่อง แล้วก็ประกอบด้วยความเคารพเมตตาดังกล่าว พระอาจารย์ไปไหนมาเจ้า ถามเปิ้น บางคนนั้นมีกายกรรมตวยยกมือไหว้ เป๋นแบบเป๋นอย่างตี้ดีนะ แต่บางคนเวลาเดินก๋าย ตุ๊ ตุ๊ ไปตางใดอะ ตุ๊ห้าเนี่ย ก็เกยได้ยินมาเหมือนกั๋น คนเฮาก็แปลกอยู่อย่างโยม ตี้เวลาจะอู้กับผู้อื่นนั้นก็มักจะอู้สัตย์อู้ขว้าง แต่เวลาใผมาอู้กับตั๋วเก่าก็ใค่หื้อเปิ้นอู้ดีอู้ม่วน คนทุกคนบ่ว่าใผก็ต้องก๋านอยากจะฟังกำอู้อันเป๋นมัทุรสอ่อนหวานหมดนะ กำอู้มัทุรสอ่อนหวานมันเป๋นสิ่งตี้ย้อมใจ๋ ต่างแต่ว่าความหวานนั้นมันจะเป๋นหวานลักษณะใด จะหวานแบบจริงใจ๋จริงจัง หรือจะหวานแบบปากหวานก้นส้ม อันนั้นก็เป๋นลักษณะของคนคนนั้น ซึ่งก็จะเป๋นกรรมตี้ฮ้องว่าวจีกรรมฝ่ายบ่ดีไปต่อ ฉะนั้นสรุปก็คือว่าฆราวาสญาติโยมจะต้องปฏิบัติตนตั๋ว จะอู้อะหยังก็ต๋าม ก็ต้องหื้อความเคารพต่อพระสงฆ์องค์เจ้าเปิ้น ในฐานะตี้เปิ้นเป๋นผู้เถิง จะเกิดในตระกูลสูงตระกูลต่ำ พุทธเจ้าก็บ่ได้วางหื้อบุคคลเหล่านั้นสูงหรือต่ำกว่ากั๋น เสมอเหมือนเปียงกั๋นด้วยธรรมสองประก๋าน คือศีลสมัญญตา เสมอกั๋นด้วยศีล 227 ข้อ บ่เป๋นตี้น่ารังเกียจ มีศีลอันเป๋นไทย และทิฏฐิสมัญญตา คือความกึ๊ดกำกึ๊ดกำหัน เป๋นไปในแนวตางตี้เสมอกั๋น นั่นก็หันในเรื่องของศีลธรรมอันดีงาม ทำดีได้ดี ทำชั่วได้ชั่ว นะ มีความเป๋นสัมมาทิฏฐิอันพร้อมพรั่งต๋ามอริยมรรคมีองค์แปด อันนี้ก็ถือว่าเป๋นสิ่งตี้พระสงฆ์องค์เจ้าเตียมเต้ากั๋น แต่ถ้าอย่างใดก็ต๋าม ศรัทธาหันแล้วก็ยังขัดเคืองใจ๋ ก็หื้อเฮากึ๊ดเหียว่า บ่นับตุ๊พระก็หื้อนับผ้าเหลือง บ่นับต่อเฟืองหื้อนับเม็ดข้าว คนบ่าเก่านักปราชญ์เปิ้นว่าอย่างนั้น จะอย่างน้อยตี้สุดก็เปิ้นได้นุ่งห่มผ้าเหลือง นะ หื้อความเคารพนับถือเป๋นนาบุญของเฮาก็แล้วกั๋นเนาะ ข้อตี้สามตี้ฆราวาสญาติโยมจะต้องปฏิบัติต่อพระสงฆ์องค์เจ้า จะกึ๊ดสิ่งใดก็ต๋าม ก็กึ๊ดด้วยความเมตต๋า อันนี้สำคัญ คือกำกึ๊ดเนี่ย มันเป๋นเหตุจะต้องสร้างวจีกรรมกับมโนกรรมออกมา บ่ว่าดีหรือบ่ดี ถ้าคนเฮากึ๊ดในตางตี้ดีต่อพระสงฆ์องค์เจ้า นะ ด้วยความเมตต๋า นะ ก๋านตี้บางครั้งเนี่ยเฮาหันต้านเปิ้น พระสงฆ์องค์เจ้า ภิกษุสามเณร บางครั้งเปิ้นปฏิบัติบ่ถูกบ่ท้อง เฮาก็สามารถเข้าไป นะ ด้วยจิตใจ๋อันกึ๊ดในตางตี้ดี ลองไปผ่อเปิ้นลอ นะ เปิ้นต้องก๋านอะหยัง ตักเตื๋อนบอกกล่าวเปิ้นด้วยความเมตต๋า บ่ใจ้ไปฉุดกระชากลากถู ไปด่า ไปตี๋ ไปตบ ไปต่อยกั๋น นะ อย่างใดก็ต๋าม อันนี้เนี่ย เฮาก็ต้องด้วยเมตต๋า นะ บางครั้งบางทีเฮาผ่อแล้ว เออ บ่ถูกต้องต๋ามวัตรปฏิบัติของวินัย อาจจะเป๋นโลกาวัชชะ โลกติเตียนได้ เฮาก็ไปแนะนำเปิ้นด้วยความเมตต๋า ฮ้องเข้าไปเณร อันนี้แบบอี้แบบอี้ นะ เฮาก็อธิบายหื้อเปิ้นได้ฟัง อันนี้น่าจะเป๋นอย่างอี้เนาะ อันนี้เฮาก็สามารถจะอธิบาย บางครั้งสามเณรเป๋นละอ่อนน้อยบ่ฮู้เรื่อง บางทีอาตมาหันเนี่ย สามเณรเนี่ยซ้อนรถเครื่อง กอดแอวแม่ป้อมไว้อะ แม่ไปส่ง คนเป๋นแม่นั้นก็บ่ฮู้เรื่อง ก็กึ๊ดว่าเฮาเป๋นแม่เปิ้น ก็เลยซ้อนรถไปตวยกั๋น ซ้อนต๋อนเป๋นเณรน้อยก็ยังปอว่าเขายังอาจจะเดาได้ เถิงแม้ว่าบ่งามต๋า แต่ละอ่อนบ่าเดี่ยวมันใหญ่โวย นะ เป๋นวัยรุ่นโวยอะ ตั๋วใหญ่ไปกอดแม่มันป้อมไว้แล้วก็ขี่รถเครื่อง อันนี้ชักบ่งามละ คนบ่ฮู้ก็นึกว่าจะอย่างใดกั๋น เป๋นภาพลักษณ์ตี้บ่เหมาะบ่ควร ลองเข้าไปถามผ่อจะใด โยม อันนี้เป๋นหยังกั๋น ก็บอกว่าเป๋นแม่ แม่พระน้อย โอ้ โยมมันบ่เปิงก้าเนาะ ถ้าหากว่าเอาไปเดี๋ยวคนตังหลายเปิ้นจะตำหนิติตายหมายจ้านะ มันบ่มีใผส่งอะเจ้า นะ บ่าเดี่ยวนี้ป้อมันก็บ่อยู่เหีย ไปเยียะก๋านตังอื่น เซาะหากรรมก๋าน กรรมก๋านเปิ้นก็บ่ว่าง อยาก แล้วก็จะเอาใผไปส่งก็บ่ได้ ข้าเจ้าก็เลยจ๋ำเป๋นต้องส่ง รถใหญ่ก็บ่มี อาตมาก็เลยแนะนำว่าน่าจะหาวิธีอื่นนะ ก็แนะนำเปิ้นไปเป๋นอย่างเป๋นอย่าง เพราะว่ามันเป๋นภาพลักษณ์ตี้บ่เหมาะบ่ควร คนเฮาเวลาบ่าเดี่ยวเนี่ย กล้องเนี่ยมันมีเหียกู้ตี้ มือถือมีเหียกู้คน เวลากดเหียกำนะ ถ่ายฮูปออกมาก็ดี หรือว่าได้ถ่ายวิดีโอลงมาจะเป๋นเรื่องเป๋นราว แล้วคนไปอู้นั้นก็บ่ใจ้ฮู้เหียว่าเป๋นป้อเป๋นแม่เป๋นลูกกั๋นเนี่ย แม่กับลูก เป๋นแม่ตุ๊แม่พระ ก็เข้าใจ๋ผิดกั๋นไปก็จะเป๋นเรื่องเป๋นราวใหญ่ เถิงอย่างใดก็ต๋าม เฮาก็ต้องจ้วยกั๋นด้วยจิตอันเมตต๋า นะ อย่างอาตมาอู้ก็ด้วยว่า เออ เฮาเมตต๋านี่ละ อย่างเปิ้นว่า เพราะว่าบ่ได้ไปตำหนิ บ่ได้ไปอย่างอื่น แต่หันว่ามันเป๋นภาพลักษณ์ตี้บ่เหมาะ เนาะ ฉะนั้นแล้วก็ เฮาก็ต้องปฏิบัติหื้อถูกต้องตวย นะ บางครั้งตุ๊เจ้าพระเณร นะ ตุ๊เจ้าบางต๋นมาบวชใหม่บ่ฮู้เรื่อง ก็ปรากฏว่า เอาไปอุ้มละอ่อนแม่ญิงน้อย ด้วยความเมตต๋า ด้วยความฮัก ใจ๋เปิ้นบ่มีหยังอะ มีกำว่าเมตต๋า แต่ว่าภาพลักษณ์นั้นก็บ่เหมาะแหม นะ คนตังหลายมาหันมันก็ฮู้สึกว่ามันเป๋นของอนามาต คือบ่ว่าอะหยังก็ต๋ามตี้เป๋นคนหรือเป๋นสัตว์สิ่งหิ่งห้อย ถ้าเป๋นตั๋วแม่นั้นตุ๊เจ้าเปิ้นจะบ่ยุกบ่กำ นะ เปิ้นถือว่ามันเป๋นของวัตถุอนามาต อย่างนี้เป๋นต้น เฮาก็ต้องก้อยๆ บอกก้อยเตื๋อนกั๋นด้วยความเมตต๋า จะไปใจ๋ฮ้ายใจ๋ดำ นะ ถ่ายคลิปกั๋นแล้วก็ไปด่าหัวตุ๊เจ้า โดยตี้เฮาบ่ฮู้ สักลางเตื้อนั้นตุ๊เจ้า มันเกยมีเรื่องราวตี้เกิดขึ้นในสมัยครั้งพุทธกาล ก็มีตุ๊เจ้าอยู่ต๋นนึ่งนะ เปิ้นได้ฮับเอาคนเฒ่าสองคน ตึงแม่ญิงป้อจาย แล้วก็เอาไปเลี้ยงดูปูเสื่อ ตี้กุฏิตั๋วเก่า เวลาไปบิณฑบาตแล้วก็เอาอาหารก๋านกิ๋นในบาตรนั้นไปป้อนหื้อกับคนเฒ่าสองคนตี้ต๋าบอดอยู่กุฏิตั๋วเก่า กิ๋นเหียก่อน เหลือแล้วก็ได้กิ๋น บ่เหลือก็บ่ได้กิ๋น บ่ได้ฉัน สักลางเตื้อนั้นก็เอาผ้าผ่อนต้อนสบายคนเฒ่าตึงสองนั้นมาซัก แล้วก็บางเตื้อผ้าปุ๊บผ้าขาด ก็เอาผ้าจีวรตั๋วเก่าสละ แล้วก็ทำลายสีผ้าหื้อเป๋นสีดำ ย้อมเสร็จ ตากเสร็จ ตัดแป๋งใหม่เสร็จก็หื้อคนเฒ่าสองคนนั้นนุ่ง เมื่อแลงมาก็ตกเมื่อแลงก็เอามาอาบน้ำอาบหนอง ดูแลผ่อกอยปรนนิบัติปัดโป๋ จาวบ้านตังหลายนั้นก็บ่ฮู้เรื่องฮู้ราว ต่างคนต่างมาว่ามาอู้กั๋น เดือดร้อนวุ่นวาย ตุ๊เจ้าหยังมาปรนนิบัติดูแลฆราวาสญาติโยมเป๋นสิ่งตี้บ่เหมาะอย่างยิ่ง ควรก้าแก่ก๋านจะว่าจะด่า ก็เลยด่าก็เลยว่าประจานกั๋นนักหนาปาปาน ในตี้สุดเรื่องราวก็เข้าไปเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ท่านก็ฮ้องประชุมสงฆ์ว่ามันเป๋นอย่างใดแต๊ ไต่สวนกั๋นไปกั๋นมา ตี้สุดแล้วปรากฏว่าป้อจายแม่ญิงสองคนนั้น คนเฒ่าสองคนนั้นบ่ใจ้ใผ เป๋นมารดาบิดาของตุ๊เจ้า พุทธองค์ก็เลยอนุโมทนาสาธุการว่าทำถูกต้องแล้ว อุปมาเปรียบเตียมไปเหมือนกับว่า แม้กุลบุตรนั้นจะเอาบิดาไปไว้ฝั่งขวา ไหล่ขวาได้ เอามารดาไปเลี้ยงไว้บนไหล่ซ้ายได้ ตลอดชีวิตหื้อกิ๋น หื้อขี้หื้อเยี่ยวอยู่บนเนี่ย ดูแลผ่อกอยเป๋นอย่างดี ก็บ่สามารถตี้จะตอบแตนบุญคุณเสร็จสิ้นหมดสรรพได้ อันนี้ก็เกยเป๋นเรื่องราวในสังคมเฮามาพอสมควร ตี้ตุ๊เจ้านั้นได้ไปดูแลผ่อกอยป้อแม่ ข่าวออกมาต๋อนแรกบ่ฮู้ ก็เป๋นเรื่องเป๋นราวโจษจันว่ากล่าว บางคนก็ด่าด้วยกำเสียๆ หายๆ บางคนก็สาปแจ้ง บางคนก็เดือดร้อน ก็เป๋นสิ่งตี้อาตมาฮู้สึกว่าคนเฮาเนี่ย เจื้ออะหยังง่าย ตัดสินผู้อื่นง่ายล้ำไป ต้องถามเหียก่อนว่ามันเกิดอะหยังขึ้น และในตางพระพุทธศาสนาเนี่ย เปิ้นยอมฮับอะหยัง อย่างบ่าเดี่ยวเนี่ยญาติโยม เวลาเกิดเรื่องราวข่าวสารหยังขึ้น ถ้าโยมไปอ่านเม้น โยมจะหันว่าเขาด่ากั๋น ด่าแต๊ๆ ด่ากำหยาบกำคาย ด่ากำตี้ อันนี้เป๋นวจีกรรมซึ่งกั๋นและกั๋น บ่ใจ้แค่เรื่องตุ๊เจ้า แม้แต่เรื่องของจาวบ้านเขาก็ด่ากั๋น ด่ากั๋นในหั้นบ่ปอนะ ด่าในข่าวบ่ปอ ด่ากั๋นเองแหมต่างหาก สังคมโลกก็เลยขาดในเรื่องของเมตต๋าไป ฉะนั้นอู้ย้อนปิ๊กมาในเรื่องดังกล่าว ศรัทธาเฮาเจ้าข้าตังหลาย จะเยียะหยังนะ จะกึ๊ดสิ่งใดก็ต๋าม ก็ต้องประกอบด้วยเมตต๋าต่อพระสงฆ์องค์เจ้า หื้อความเมตต๋าเอ็นดู ก็บ่ใจ้ใผไหน ก็เป๋นตุ๊เจ้าพระเณร ลูกตุ๊ลูกพระญาติโยมนั่นละ มาบวชนะ แล้วก็บ่าเดี่ยวนี้ หน่อเนื้อเจื๊อพระสงฆ์องค์เจ้าก็น้อยลง สามเณรก็มาบวชน้อยลงแล้ว ตุ๊เจ้าก็บวชน้อยลง นับวันวัดวาอารามนั้นก็จะเหลือน้อย บางวัดก็เหลือต๋นเดียว บางวัดก็สองต๋น สองต๋นก็มี ตุ๊ลุงเหียต๋น พระน้อยเหียต๋นก็มี พระน้อยก็ไปโฮงเฮียนเหีย ตุ๊ลุงก็อยู่วัดเตศน์ธรรมเหีย วัดวาอารามก็ไปต๋ามนั้น ก็เลยบ่เหมือนสมัยก่อน น้อยหนานมีน้อยลง เป๋นปัญหาตี้เกิดขึ้นแต๊ในสังคมปัจจุบัน อนาคตก๋านไปหน้าก็บ่ฮู้จะเกิดอย่างใดขึ้น ฉะนั้นต้องอยู่กั๋นด้วยความกึ๊ดตี้ประกอบด้วยเมตต๋า ฆราวาสญาติโยมจะต้องปฏิบัติต่อพระสงฆ์องค์เจ้าข้อตี้สี่ คือต้อนฮับด้วยความเต็มใจ๋ คือหมายความว่าพระสงฆ์องค์เจ้านะ เวลาเปิ้นมีโอกาส ได้เข้าไปตี้บ้านก็ดีนะ เข้าไปตี้บ้านก็ต้อนฮับด้วยความเต็มใจ๋ อันนี้อาตมาภาพเจื้อ แล้วก็หันแล้วว่าญาติโยมเปิ้นดีใจ๋ เพราะเวลาผ้าเหลืองนั้นเข้าสู่บ้านสู่จอง เปิ้นถือว่าเป๋นมงคล โอ้ ตุ๊ปี้มาแอ่วนะ ตุ๊ปี้มาแอ่ว ตุ๊ลุงมาแอ่ว เณรน้อยมาแอ่วไปตางใด แวะเวียนไปอู้ไปจ๋าเปิ้นดีใจ๋นะ ถือว่าผ้าเหลืองเข้าบ้านนี่ถือว่าเป๋นมงคลนะญาติโยม เสนียดจัญไรหาย เปิ้นถืออย่างนั้น แล้วก็บ่ว่าจะอย่างใดก็ลุกขึ้นยืนฮับนะ มีน้ำมีหนองมาถวายนะ ถวายเปิ้นต้อนฮับอู้จ๋า เปิ้นมีเรื่องมีราวอะหยังจะมาปรึกษาหารืออู้จ๋ากา จะขอความร่วมไม้ร่วมมือหรือว่าอย่างใดนะ ซึ่งเปิ้นก็มีวินัยได้กำกับไว้อยู่แล้ว ซึ่งเป๋นญาติเป๋นผู้ปวารณานะ ก็สามารถตี้จะไปขอปัจจัยสี่เปิ้นได้ ข้อสุดท้ายอุปถัมภ์ด้วยปัจจัยสี่นะ เมื่อเฮาได้หื้อก๋านต้อนฮับก็ดี หรือว่าเฮาได้มีโอกาสมาวัดมาวา เฮาก็อุปถัมภ์เปิ้นด้วยปัจจัยสี่ ปัจจัยสี่อันได้แก่จีวร อาหารบิณฑบาต เสนาสนะตี้อยู่ตี้อาศัย จ้วยกั๋นก่อกั๋นสร้าง และยาฮักษาโรคนะ รวมเถิงปัจจัยไทยธรรมตี้เฮาจะซื้อยาซื้อหยัง ออกก้าโฮงยุกโฮงยา ถ้าเปิ้นจะต้องมีอันต้องผ่าตัดก็ดี ใจ๊เงินก็ดี อันนี้ถือว่าอุปถัมภ์ด้วยปัจจัยสี่ สมัยบ่าเดี่ยวนั้นก็ประยุกต์ปรับเปลี่ยนแปลงหื้อเข้ากับยุคสมัยนั้น ก็ได้แก่ปัจจัยเงินทอง ก็ต๋ามสมควรตี้เฮาจะถวายได้ บ่เดือดฮ้อนเฮา บ่จิล้ำไป แล้วก็บ่ฟุ่มเฟือยล้ำไป ถวายไปต๋ามตี้เฮาจะทำได้ อันนี้ก็ถือว่าเป๋นสิ่งตี้ฆราวาสญาติโยมจะได้จ้วยสงเคราะห์อนุเคราะห์แด่พระสงฆ์แด่วัดแด่วา เวลามีก๋านมีงานอย่างตังวัดก็มาจ้วยกั๋น อุปถัมภ์บำรุงเปิ้นด้วยน้ำใจ๋อันดี นั้นก็ได้แก่ก๋านตี้เฮาได้สละแฮงก๋ายแฮงใจ๋แฮงกำกึ๊ด เอาไปจ้วยวัดวาอาราม ตลอดจ๋นเถิงแฮงทรัพย์ จ้วยกั๋นก่อกั๋นสร้างในสิ่งตี้เฮากึ๊ดว่าจ๋ำเป๋นจะสร้างจะแป๋งนะ ทำกั๋นไปสร้างกั๋นไป อันนี้ก็ถือว่าอุปถัมภ์ด้วยปัจจัยสี่ อันนี้ก็ทบทวนหื้อฟังว่า เออ เนี่ย ฆราวาสญาติโยมจะต้องบำรุง ทะนุบำรุงพระสงฆ์นะ จะเยียะ ข้อตี้นึ่ง จะเยียะหยังก็ต๋าม ก็จะต้องประกอบด้วยเมตต๋า ข้อตี้สอง จะอู้อะหยังก็ต๋าม ก็จะต้องอู้ด้วยเมตต๋า ข้อตี้สาม จะกึ๊ดสิ่งใดก็ต๋าม ก็จะต้องกึ๊ดด้วยความเมตต๋า ข้อตี้สี่ ต้อนฮับพระสงฆ์องค์เจ้าเปิ้นด้วยความเต๋มใจ๋ ข้อตี้ห้า อุปถัมภ์บำรุงด้วยปัจจัยสี่ต๋ามสมควร ทีนี้เมื่อบรรดาพระสงฆ์องค์เจ้าได้ฮับก๋านอนุเคราะห์สงเคราะห์ต่อฆราวาสญาติโยมคฤหัสถ์จาวบ้านแล้ว ก็จะต้องตอบแตนเปิ้นในลักษณะห้าหกประก๋านตวยกั๋น ข้อตี้นึ่ง ห้ามบ่หื้อทำความชั่ว คือปรามจากความชั่ว อันใดตี้มันบ่ดี บางครั้งญาติโยมเปิ้นก็เผลอไป เปิ้นก็บ่ฮู้ก็มี เฮาก็แนะนำหื้อเปิ้นหื้อถูกต้อง อันนี้บ่ถูกต้องนะโยม บ่ควรตี้จะเยียะอย่างอี้ มาวัดมาวาแล้ว เออ อันนี้เน่อ ถ้าอนุญาตป๋งปันเถิงกิ๋นเถิงทำได้ เถิงเยียะได้ เถิงเอาไปบริโภคได้ บางครั้งเปิ้นบ่ฮู้ ถือวิสาสะนะ เกยทำเกยเยียะมาก่อนนะ ครูบาตุ๊ลุงก็บ่ว่าหยังนะ ใจ๋ดีนะ แต่ว่าในความเป๋นจริงแล้ว เฮาก็จะต้องแนะนำพระสงฆ์องค์เจ้า แนะนำญาติโยม อันนี้ถูกต้องเน่อ ทำอย่างอี้ ก๋านฆ่าสัตว์ตัดชีวิต ก๋านลักทรัพย์ประพฤติผิดในกาม ก๋านอู้จุล่ายหลอกลวง ก๋านดื่มสุราเมรัย ล้วนแล้วแต่เป๋นสิ่งตี้ขึ้นจื้อว่าเป๋นสิ่งเลวฮ้ายนะ ก็ปรามเปิ้นจากความบ่ดีบ่งามเหล่านั้นนะ ตลอดจ๋นเถิงก๋านกระทำอันใดก็ต๋ามนะ เป๋นเหตุนำปาหื้อเกิดความเสื่อมนะ ก็จักปาเปิ้นนะ หื้อเตื๋อนสติเปิ้นได้ ข้อตี้สอง หื้อตั้งอยู่ในความดี เมื่อห้ามปรามจากความชั่วแล้วก็จี๊ตางสว่างหื้อตวย บรรดาพระภิกษุสงฆ์องค์สามเณรมีหน้าตี้ในก๋านจะจี๊ตางสว่างหื้อเปิ้นนะ เปิ้นเยียะอะหยังตี้บ่ถูกบ่ถองนะ ในเมื่อเฮาได้ห้ามแล้ว เฮาก็ต้องจี๊ตางสว่าง บ่ใจ้ห้ามเปิ้นอย่างเดียว ก็ต้องจี๊ตางบอกว่า เออ เมื่อบ่ทำอย่างอี้ เฮาก็ควรจะทำอย่างอี้เนาะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้สอนไว้นะ เฮาก็แนะก็นำเปิ้นได้ อันนี้ศรัทธาญาติโยมบางท่านบางคนนั้นเปิ้นดีใจ๋ มีความปีติยินดี เออ บ่ถูกบ่ถองก็ขอหื้อจ้วยบอกจ้วยกล่าวตวยนะ ปวารณาตั๋วเก่า อันนี้ถือว่าพัฒนาตั๋วเก่าได้ดี แต่บางคนนั้นเปิ้นก็บ่เอาเหียเลยอะ นะ เวลาได้สอนได้หยังก็เดินหนีไป อันนั้นเฮาก็กึ๊ดเหียว่า เออ คนเฮามันบ่เหมือนกั๋น นะ ขนาดนิ้วตังห้านิ้วยังบ่เต้ากั๋นหั้น นะ เฮาก็กึ๊ดว่าจ้างเปิ้นเต๊อะ นะ ในเมื่อเฮาตัก เฮาเตือน เฮาสอนไว้แล้วเนี่ย เปิ้นบ่ไปในตางตี้ดีตี้งาม อันนั้นก็เป๋นเรื่องตี้เฮาได้ทำหน้าตี้ของความเป๋นบรรดาพระสงฆ์องค์เจ้าสาวกของพุทธเจ้าอันดีแล้ว สาม อนุเคราะห์ด้วยความปรารถนาดี กำว่าก๋านอนุเคราะห์นั้น ทั้งอนุเคราะห์ด้วยธรรมะ และอนุเคราะห์ด้วยสิ่งของ ญาติโยมตังหลาย จ้วงเวลาตี้ผ่านมา ภาวะวิกฤตเศรษฐกิจบ่ดีก็ดี และบวกกับเรื่องของโรคระบาดโควิด-19 หรือว่าโควิด-19 เนี่ย มันระบาดเข้ามาในประเทศไทย บรรดาพระสงฆ์องค์เจ้าแต่ละวัดละวัดนั้น ก็ได้ปฏิบัติต๋ามกำพระลิขิต นะ ของสมเด็จพระสังฆราช นะ ซึ่งได้เมตต๋า แล้วก็บอกมายังบรรดาพระสงฆ์องค์เจ้าเฮา โดยพระสงฆ์นั้นเป๋นผู้นำตางจิตวิญญาณ และเฮาสามารถตี้จะปากั๋นไปอนุเคราะห์ญาติโยมในยามลำบาก แล้วก็โดยก๋านนำเอาสิ่งของเหล่านั้น นะ ไปซับน้ำต๋า ไปจ้วยเหลือเปิ้น หื้อขวัญ หื้อกำลังใจ๋ อย่างเนี้ยญาติโยมตังหลาย เปิ้นว่าอนุเคราะห์ด้วยความปรารถนาดี แล้วก็เป๋นรูปธรรมตี้ดี หันหลายวัดหลายวาหลายจังหวัดจ้วยกั๋นนะ อย่างเมืองไทยนี่จ้วยหมด อย่างเจียงใหม่เนี่ยอาตมาภาพก็หัน อย่างวัดโลกโมลีเนี่ยยกตั๋วอย่าง อันนี้เปิ้นจะแจกอาหารนะ ทำอาหารแจกนะ แล้วก็ตี้สำคัญก็จ้วยเหลือเกื้อกูลหลายอย่าง มีก๋านคัดกรอง ล่าสุดนะ ก็มีก๋านฝึกในเรื่องของอาชีพก๋านงานนะ หื้อศรัทธาสามารถตี้มามีอาชีพในก๋านดำรงชีวิตตั๋วเก่าได้ตวย อันนี้ก็ถือว่าอนุเคราะห์ด้วยความปรารถนาดี บางวัดบางวานั้นก็ได้บริจาคสิ่งของ เอาสิ่งของตี้ญาติโยมได้มาตานนั้นเนาะ นะ อาตมาภาพก็ได้เยียะเหมือนกั๋น อาตมาภาพก็ได้บริจาค เออ มันเป๋นสิ่งตี้ดีเนาะ ครูบาอาจ๋ารย์เปิ้นทำ เฮาก็ทำ หันวัดหลวงละปูนเปิ้นได้เยียะ นะ มา อาตมาก็ญาติโยมได้บริจาคอย่างไว้ แยกเป๋นนม เป๋นขนม เป๋นของแห้ง เป๋นปลากระป๋องไว้ส่วนนึ่ง อันส่วนตี้มันเน่ามันบูดก็เอาแจกเอาจ่ายไป นอกเหนือจากตี้เฮาได้กิ๋นได้บริโภคแล้ว อนุเคราะห์ญาติโยมด้วยความปรารถนาดี อันเนี้ยญาติโยมตังหลาย ก็ถือว่าเป๋นสิ่งตี้เฮาจะต้องอนุเคราะห์ต่อกั๋นและกั๋น ต่อมาข้อตี้สี่นั้น หื้อได้ฟังสิ่งตี้ยังบ่เกยฟัง อะหยังตี้บ่เกยฟังเตื้อ เป๋นเรื่องราวธรรมะ สิ่งดีๆ เอามาเข้ามาประกอบ ศรัทธาได้ฟังแล้วก็ โอ้ มันเป๋นอย่างอั้น เกิดความศรัทธาเลื่อมใสขึ้น แล้วก็ข้อตี้ห้า ทำสิ่งตี้เกยฟังแล้วหื้อแจ่มแจ้ง ก็หมายความว่าเปิ้นเกยฟังอยู่ครั้งนึ่ง พอเปิ้นยังบ่เข้าใจ๋ พอมาถามเฮา เฮาก็อธิบายหื้อเปิ้นได้แจ่มแจ้งชัดเจนขึ้น อันนี้ก็เป๋นสิ่งตี้บรรดาพระสงฆ์องค์เจ้า จะต้องอนุเคราะห์ญาติโยมพุทธบริษัท หื้อได้เข้าใจ๋อย่างแจ่มชัด เอ๊ะ สงสัยขนาด เปิ้นว่าทำดีได้ดี ทำชั่วได้ชั่ว แต่ยะใดทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป ตุ๊ปี้ลองบอกหน่อยลอ ก็คนนั้นน่ะ มันบ่ดีเสี้ยงตี้อะ ฮู้กั๋นอยู่อะ ตุ๊ปี้ก็ฮู้ จาวบ้านเฮาก็ฮู้ ก็คนบ้านเฮาเนี่ย ก็ยะใดมันหยังมาเจริญรุ่งเรือง คนนับหน้าถือต๋า เงินคำก๋ำก๊า แก้วแหวนแสนสิง มันไหลไปหามันติ๊กๆ ไอ้เฮาเป๋นคนดีแล้วบ่ดีเตื้อ อ่อยลง อ่อยลงอยู่หั้นน่ะ จิกปิ๊กไหนก็ป้อ จ้อว่อไหนก็ควัก อันเฮาตึงบ่เป๋นคนดี เฮาไปเป๋นคนบ่ดีหั้นเต๊อะ ว่าอย่างเงี้ย อันนี้เป๋นหน้าตี้ตี้บรรดาพระสงฆ์องค์เณรจะต้องอธิบายหื้อญาติโยมได้ฟังอย่างแจ่มแจ้งชัดเจน เป๋นสิ่งตี้เฮาต้องเยียะหื้อได้นะ เพราะว่าพระสงฆ์ต้องอนุเคราะห์ญาติโยมคฤหัสถ์ดังนี้ ข้อสุดท้าย บอกตางสวรรค์ คือบอกตางชีวิตตี้มีความสุขความเจริญหื้อเปิ้น อะหยังตี้เปิ้นจะเจริญรุ่งเรือง บางครั้งเนี่ย เฮาก็ต้องใจ๊ศิลปะนะ ต้องใจ๊กำอู้กำจ๋าวาทศิลป์พ่อง บางครั้งก็ต้องอู้ตรงๆ ซื่อๆ นะ บอกตางสวรรค์หื้อเปิ้น คือสิ่งไหนตี้จะเยียะหื้อเปิ้นเจริญรุ่งเรือง ก็บอกก็กล่าวเปิ้น ยกตั๋วอย่าง อย่างปัจจุบันเนี่ย ใค่รวยเนี่ย เปิ้นก็จะต้องมาหาตุ๊เจ้าพระเณร ถ้าใค่รวยก็มาขอเลขขอหวยเนี่ย อย่างบ่ต้องยกตั๋วอย่างใผ อาตมาเนี่ย เวลามีคนมาขอหวยอาตมา ก็บอกไปซื่อๆ ว่าอาตมาบ่ใจ้หมอดู อาตมาบอกบ่ได้ แล้วก็บ่มีหูติ๊บต๋าติ๊บตี้จะบอกละโยม แต่ถ้าโยมใค่ร่ำรวย โยมก็ต้องปฏิบัติต๋ามหัวใจ๋เศรษฐีอุอากาสะนะ เฮาก็เข้าไปสู่ธรรมะละ อธิบายหื้อเปิ้นเป๋นอย่าง เป๋นอย่าง คือจาวบ้านนี่มักจะหาตี้เปิ้งตางใจ๋ หาตี้เปิ้งตางใจ๋กั๋น บ่ว่าตุ๊กข์ฮ้อน เตื้อก็อยู่ดีกิ๋นดายก็กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง แล้วก็จะโต้ษกั๋นเรื่องผีเรื่องสาง หื้อตั๋วนั้นเยียะหื้อ ตั๋วนี้เยียะหื้อ ไปถามเมื่อถามหมอก็เป๋นอย่างอั้น พอเวลามาเยียะปังสกุลยังเรียบร้อยแล้ว เฮ้อ กึ๊ดดีขึ้นแน่ ก็เหมือนดังว่าต๋าหัน อันตี้จริงแล้วมันเป๋นเรื่องของจิตใจ๋ คนเฮาถ้าจิตใจ๋มันมั่นคง มันดี มันงาม แล้วมันได้ก๋ำลังใจ๋แล้วนี่มันจึงดี อาตมาภาพเกยหันคนเฒ่าสมัยแต่ก่อนคนนึ่งอะ เมียเปิ้นป่วยไข้ปางจะต๋าย แล้วก็เปิ้นบอกว่าหื้อไปขอน้ำมนต์ตี้ครูบาอี้หรอ ครูบาเปิ้นจะอยู่ไก๋ไป สมัยก่อนเปิ้นเดินนะเนาะ ครูบาห่างไปประมาณ 6 กิโล 7 กิโล ก็เดินไป ระหว่างตางนั้นไปเถิง พอไปเถิงแล้ว ก็ไปถามว่าครูบาอยู่ก่อ ครูบาบ่อยู่ ไปตางใด ครูบาไปฮับนิมนต์เหีย เออ บ่ได้น้ำมนต์สักกำ น้ำมนต์ก็บ่เหลือ ก็เลยปิ๊กปอกมา เพราะว่ารอจ๋นเถิงแลงอะ ก็เดี๋ยวจะค่ำลำไปละ ปิ๊กมาระหว่างตางบ่ฮู้จะอย่างใด ก็หันน้ำเหมือง สมัยแต่ก่อนมันใสเนาะ บ่มีอันสารพิษเหมือนบ่าเดี่ยว ก็เลยเอาตักเอานั่นน่ะ น้ำเหมืองตี้ใสๆ นะปิ๊กมา พอมาเถิงปุ๊บก็เอาน้ำนั้นวางไว้ แล้วก็ตั๋วเก่านั้นก็ไปส้วยแขน ส้วยแข้ง ส้วยขาอี้ก่ะ พอหันอย่างอั้นเมียหันได้ ได้ก่อน้ำมนต์ ยังบ่ตันอู้หยังสักอย่าง เมียก็เอาน้ำนั้นหล่อเข้าปากก่อนละ เออ พอหล่อเข้าปากปุ๊บ ผัวก็บ่ว่าอย่างใด เพราะว่าเมียนั้นได้กิ๋นน้ำไปแล้ว โห พอได้กิ๋นน้ำตก พูกเมื่อเจ๊าเนี่ยเดินได้เลยว่ะ โอ้ น้ำมนต์ครูบานี่ศักดิ์สิทธิ์แต๊ๆ หรอ ปะโธ่ เปล่งปลั่งขึ้นนะ จิตใจ๋ดูสี มีวรรณะขึ้นนะ ใจ๋ก็ดี ใจ๋ก็จื้นก็บาน ดูเปล่งดูวะขึ้นละลอ เนี่ยนะ เออ ใผบ่ฮู้ แต่ผัวเปิ้นฮู้ว่าเป๋นว่าไปเอาน้ำเหมืองมาเลยเนาะ เนี่ย ศรัทธาญาติโยม คนเฮานี่มันขาดก๋ำลังใจ๋ บางครั้งยุคสมัยบ่าเดี่ยวก็จะเป๋นโรคซึมเศร้ากั๋นนักนะ เป๋นโรคซึมเศร้า เป๋นโรคตี้โหยหาความฮัก บางครั้งลูกเต้าบ่อยู่ตวยก็มี บางครั้งแฟนตั๋วเก่าละทิ้งขว้างไป ฮู้สึกโดดเดี่ยวเดียวดาย บางครั้งลูกเต้าป้อแม่บ่อยู่ ละกั๋นมีปัญหาครอบครัวอย่างเงี้ย มักจะมีปัญหากั๋นอย่างนี้ ฉะนั้นคนเฮายุคปัจจุบันหาตี้เปิ้งตางใจ๋ ก็เป๋นหน้าตี้ตี้พระสงฆ์องค์เจ้าจะต้องบอกตางสวรรค์ตี้ถูกต้องหื้อเปิ้น หื้อเปิ้นได้นำมาซึ่งความสุขความเจริญ อันบ่เป๋นก๋านมัวเมานะ และเป๋นไปเพื่อความเสื่อม อันนี้ก็ถือว่าเป๋นหน้าตี้ของพระสงฆ์ตี้จะต้องปฏิบัติต่อฆราวาสญาติโยม เอาละ ศรัทธาญาติโยมตังหลายนะ ก็สรุปได้ว่าอุปริมทิศ ทิศเบื้องบน ได้แก่สมณพราหมณ์ หรือบ้านเฮาก็ถือว่าเป๋นพระสงฆ์องค์เณร สิ่งตี้ฆราวาสญาติโยมจะต้องปฏิบัติต่อพระสงฆ์องค์เจ้านั้นก็ได้แก่ จะกึ๊ด จะเยียะหยังก็ต้องประกอบด้วยเมตต๋า จะอู้หยังก็ต้องประกอบด้วยเมตต๋า จะกึ๊ดสิ่งใดก็ต้องประกอบด้วยเมตต๋า ต้อนฮับพระสงฆ์สามเณรด้วยความเต๋มอกเต๋มใจ๋ อุปถัมภ์บำรุงค้ำจูเปิ้นด้วยปัจจัยสี่ บ่หื้อขาด บ่หื้อเหลืออันใดนะ ด้วยต๋ามสมควรแก่ก๋ำลังของเฮา ส่วนพระสงฆ์องค์เจ้าได้ฮับก๋านอนุเคราะห์ต่อฆราวาสญาติโยมอย่างอั้นแล้ว ก็ต้องตอบแตนญาติโยมโดย นึ่ง ห้ามปรามบ่หื้อทำความชั่ว สอง แนะนำหื้อตั้งอยู่ในคุณงามความดี สาม อนุเคราะห์บอก อนุเคราะห์โดยความปรารถนาดี และข้อสี่ หื้อได้ฟังในสิ่งตี้บ่เกยได้ฟัง ข้อห้า หื้อฟัง ในสิ่งตี้บ่เข้าใจ๋อย่างแจ่มชัด หื้อเข้าใจ๋ได้อย่างแจ่มชัด ข้อตี้หก บอกหนตางสวรรค์ คือความสุขความเจริญหื้อกับเปิ้นในก๋านใจ๊จีวิตของความเป๋นฆราวาสญาติโยม นี่คือลักษณะของอุปริมทิศ ทิศเบื้องบน อันเป๋นทิศสุดท้าย สำหรับสัปดาห์นี้ตี้อาตมาภาพได้อู้เถิงทิศหกเนาะ เอาละ ญาติโยมตังหลายโทรเข้ามาเน่อ ฟังแล้วนี่ถ้าอย่าหลับกั๋นเหียก้า นะ เอ้า ตื่นกั๋นเนาะ ตื่นด้วยก๋าย ลุกเจ๊าขึ้นมา ตื่นด้วยใจ๋ ด้วยธรรมะ 083 935 7219 083 935 7219 โทรเข้ามากั๋นต๋อนนี้เน่อ เหลือเวลาแหม 10 นาที ก็เป๋นอานิสงส์ตี้ดีเนาะ ญาติโยมตังหลาย 062 โทรเข้ามา เจริญปอนโยม เจ้า โยมแม่บุญถิ่น โรงพยาบาลบ้านนาเจ้า ว่าจะได้วันนี้ ตนตี้เปิ้งแห่งตนนี่เนาะ ไปมัวแต่ไปโลภกิ๋นข้าวก็บ่ได้กิ๋นหยังอะเนาะ ฮัลโหล บ่ค่อยได้ยินถี่ เอาใก้ๆ เหรอ เจ้า เจ้า ตนตี้เปิ้งแห่งตนอีก เกิดต่างคนต่างลูกต่างป้อต่างแม่แล้ว ไปมัวแต่มาซึมมาเศร้าอยู่หั้นเนาะ คนนึ่งเกิดก่อน คนนึ่งเกิดทีหลัง คนละป้อละแม่เนาะ ต้องเปิ้งตั๋วเองเนาะ เดี๋ยวก่อนเน่อโยม ฮู้สึกว่าฟังแล้ว อันนี้โยมฟังเรื่องราวอะหยังเอ่ยเนี่ย คือท่านว่าตะกี้อะ ตี้ว่ามันเป๋นโรคซึมเศร้าอะ อ๋อ โรคซึมเศร้า เดี๋ยวก่อนนะโยม โยม อันขออภัย เสียงโยมมันเบา โยม เอาใก้ๆ หน่อยเนาะ เจ้า เจ้า มาแต่เศร้าตี้กึ๊ดเถิงเรื่องตี้ว่าจะฮักจะอยู่ตวยกั๋นนะ แต่โรคซึมเศร้าอะเนาะ บ่ต้องไปเศร้ามันละ กึ๊ดแต่ไปข้างหน้าเนาะ ตนต้องเปิ้งแห่งตนนี่กั๋นเนาะ สำหรับคนตี้อยู่คนเดียว เป๋นก๋ำลังใจ๋ หื้อเจ้า โชคดีนะ สาธุโยม เจ้า สาธุ สาธุ อนุโมทนากับญาติโยมตี้ได้โทรเข้ามาเนาะ 4035 เจริญปอนโยม กราบนมัสการเจ้าท่านพระอาจารย์ โทรมาจากตี้ไหนคุณโยม อัน แม่บัวลอยโทรมาจากประตู๋ไหยานะเจ้า สาธุ อนุโมทนาตี้โทรมา วันนี้ฟังธรรมแล้ว เจ้า ฟังแล้วเจ้า โอ้ ก็เนาะ ก็ดีเนาะ เอากึ๊ดไปตวยนะเจ้า พิจารณาไปตวย เจ้า อัน วันนั้นนั้น แม่ก็ไปตานเฝ้าอากาศฮ้อนเปิ้นเนาะ แล้วก็ตานได้อู้กับพระอาจารย์กำสองกำ ฟังจะไปสอนนี่วะเนาะ แม่น มันเป๋นช่วงเวลาตี้ภาระหน้าตี้เนาะโยมเนาะ มีหลายอย่างหลายไป ก็อัน แม่ว่า โอ้ ฟังเสียงตางวิทยุแล้วแม่ใค่หันตั๋วเนาะ อ้อ เจ้าแม่ ตั๋วน้อยอะ ทำไมอยู่นะ เขาว่าเสียงหลวงแต๊ๆ ว่ะ เสียงหลวงแต๊ๆ ละตั๋วน้อยอย่างมันน่ะ เปิ้นว่าเสียงมีวาสนาอีกเนาะ เนาะ อนุโมทนา เจ้า อันอยู่กับอันผ้าเหลืองไปเอี้ยนะลุงเน่อ เป๋นตี้เปิ้งของแม่เขาเน่อ ก็ เจ้า ต๋าม สาธุอนุโมทนาโยม เจ้า กราบนมัสการเน่อเจ้า ก็อยู่กับผ้าเหลืองตลอดไปเนี่ย ถ้ามันเป๋นไปได้ อาตมาก็หวังอย่างนั้นนะโยมนะ แต่จะฮับปากโยม 100% บ่ได้ มันก็อยู่ตี้เหตุปัจจัยนะโยมนะ อาตมาภาพเองก็อยู่อย่างนี้ก็มีความสุขดีนะ กับผ้าเหลืองกาอย่างกาในญาติโยมก็ใค่หันอย่างนี้ แต่มันก็ขึ้นอยู่กับเหตุกับปัจจัยหลายสิ่งหลายอย่างนะ จ๋าว่ายกตั๋วอย่างเปิ้นมีส่วนของ สมมุติว่ามีสงครามเกิดขึ้นนะ ต้องก๋านจะเกณฑ์ทหารเข้าไปแล้ว จะใดเหียก็หนีบ่ป๊นละ จะต้องเอาไปแน่ๆ ก็จะต้องจ๋ำเป๋นต้องสิกขาลาเพศไป อย่างนี้เป๋นต้น อันนี้ยกตั๋วอย่างหื้อฟัง ฉะนั้นแล้วบ่มีใผการันตีอย่างได้นะโยมเน่อ เพราะทุกสิ่งก็ล้วนแล้วแต่อนิจจังนะ มันขึ้นอยู่กับเหตุปัจจัย อาตมาภาพถ้าหวังเป๋นไปได้ก็อยากจะอยู่ดำรงความเป๋นบรรพชิตเยียะตลอดไปนะ แต่ทั้งนี้และทั้งนั้นก็ขึ้นอยู่กับเหตุกับปัจจัยตวยเนาะ เฮาต้องเข้าใจ๋เรื่องเหตุและปัจจัย ต้องเข้าใจ๋ว่าทุกอย่างนั้นล้วนแล้วแต่อนิจจังนะ มันบ่เตี้ยงแต๊แน่นอนเนาะ อนุโมทนาญาติโยมโทรเข้ามาบ่ได้ฮับสายนะ โทรเข้ามาใหม่นะโยมเน่อ โยมเข้ามาใหม่กำนึ่ง อนุโมทนากับญาติโยมตี้ได้ฮับฟังกั๋นนะฮะ ได้ตี้หมายเลข โทรเข้ามาได้หมายเลข 083 935 7219 เนาะ 9946 เจริญปอนโยม นมัสก๋านเจ้า ฟังอยู่เน่อ ฟังอยู่ เจ้า เป๋นใดวันนี้ฟังในเรื่องของทิศเบื้องบน เจ้า ก็ม่วนดี ม่วนดี แล้วก็ได้ด่าตุ๊เจ้าพร้อมกั๋นเนี่ย เออ บ่เกยด่า มีหยังก็ บ่เกยด่า บ่เกยด่า สอนตุ๊เจ้าบ่ได้บ่ บ่เกยหยังสักอย่างอะ สอนเปิ้นบ่ได้อีก สอนเปิ้นก็ต้องสอน บ่สอน อันน่ะ ตุ๊ก็สอนเฮาอะกะ เออ ก็ดีละโยม ฆราวาสญาติโยมและพระสงฆ์องค์เจ้าก็ต้องอาศัยซึ่งกั๋นสองฝ่าย เปิ้นว่านะ เจ้า เออ เปิ้นว่า เฮามีหยังเฮาก็ไปถามมันเนี่ยกะ ถามตุ๊เนี่ยกะ ฮะ มีก็ไปถามมันเนี่ยกะ นี่ดีกะเนี่ยกะ มีไปถามมันอีก ถามมัน ถามเปิ้นนี่ก็เนาะ เออ ลำไปได้ ลำไปเนาะ ถามลำไป เออ เป๋นหยังอู้ใหม่ได้ ก็หื้อฟังธรรมะตลอดเนาะโยมเนาะ อยู่ดีมีสุข บุญกำบุญจูเนาะ เจ้า เจ้า หำบึดได้ฟังก่อ เจ้า ฟังก่ะ ดีละ วันนี้บางทีก็อยู่ไปเกิดปู้นหัวหน้าไปเอี่ยว อันน้ำพุร้อนก็ไปตัง ใส่กำแปงแล้วก็ชด ใส่ชดเข้าไปแบบปู้นนะ ไปเอี่ยวเถิงวัน วัดจังกำนี่เนาะเขาว่า อ๋อ จังกำก็อยู่ใก้วัดอาตมานี่นะ เจ้า วัดอันเนี้ย หนองเนื้อ ท่าผ้าขาวอะแม่เนาะ เออ ถ้าหนองผ้าขาวนี่หำต๋นนึ่ง โอ้ ถ้าจะลง อัน ถ้าจะโทรผิดแล้วก็บ่าเดี่ยวนี้นะ เออ บ่ใจ้ เออ แล้วตุ๊อยู่ไหนอ๋อ เออ บ่บอกละ อันนี้นะ โอ้ แสดงว่าบ่ใจ้แฟนพันธุ์แต๊ แม่นก้า ฟังกู้เตื้อเหรอ อ้าว สาธุอนุโมทนาเนอะ เปิดโอกาสผู้อื่นโทรมาพ่อง แล้วตุ๊อยู่ไหนอ๋อ บอกว่า บอกมา เดี๋ยวหลังไมค์ หลังไมค์ เออ ถามไปถามมาตุ๊อยู่ไหนละ เออ ใค่หลงใค่ลืมละ เฮ้ย ยายเฮ้ย เอ้า ว่ากั๋นเนาะ ของอย่างอี้โยม สัญญาเป๋นของไม่เที่ยง จะอยู่ไหนก็บ่เป๋นหยังอะ ญาติโยมตังหลายนะ เอาธรรมะของพุทธเจ้าฟังก็ได้ละเนาะ ฮู้ก็ดี จะได้ฮู้จักกั๋น ได้มาแอ่วมาแวะ มาแว่ เออ ใค่หันหน้าหันต๋า ต๋นเตสน์ต๋นอู้ เปิ้นว่าอย่างนี้เนาะ ต๋นนั้นอยู่หั้น ต๋นนี้อยู่นี่ แต่ถ้าบ่ฮู้จัก บ่ได้มาก็บ่เป๋นหยัง ญาติโยมตังหลายนะ ก็เพราะว่าเฮาได้เอาธรรมะของพุทธเจ้าได้เผยได้แผ่ อาตมาก็ได้ทำหน้าตี้ของความเป๋นสงฆ์สาวก ได้ทำหน้าตี้แล้ว ได้ตอบแตนกำเข้ากำน้ำก็แล้วใจ๋ละ ดีใจ๋ละเนาะ อนุโมทนา นอกเหนือจากนั้นก็ถือว่าเป๋นเรื่องตี้ญาติโยมจะได้อุปถัมภ์บำรุงไป อันนั้นก็เป๋นเรื่องแหมส่วนนึ่ง โทรเข้ามากั๋นได้เนาะ ตรงช่วงต๊าย แล้วถ้าบ่ได้ฮับต้องขออภัยโดย 083 935 7219 นะ สายใดตี้บ่ได้ฮับต้องขออภัยตวยเนาะ อนุโมทนา เจริญปอนศรัทธาญาติโยมในยามค่ำคืนได้ฟังธรรมกั๋นเน่อ นะ ตี้ 104.5 เนี่ย นะ เวลา 8 โมงเกิ่งเถิง 10 โมงเมื่อคืน ในรายก๋านมองข่าวสารผ่านแสงธรรม จัดรายก๋านโดยนำเอาหลักธรรมกำสอน ประยุกต์ปรับหื้อเข้ากับข่าวสารของบ้านของเมืองเฮาตี้เปิ้นได้นำเสนอออกมาตังสื่อพ่อง ตังทีวี ตัง